ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބް ފައިޞަލް ނަސީމް، ޔޫތު އެންޑް ސްޕޯޓްސް އެންޑް ކޮމިއުނިޓީ އެމްޕަވަރމަންޓް އަޙްމަދު މަހްލޫފް، ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އަދި ޚާއްޞަކޮށް ރާއްޖޭގެ ނެޝަނަލް ޓީޓީ ޓީމް، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މީ މާ ގިނަ ވާހަކަތަކެއް އަޅުގަނޑު ދައްކަން އޮތް ވަގުތެއް ނޫން. ވަރަށް ދިގު ދަތުރަކަށްފަހު އަޅުގަނޑުމެންގެ ޓީމް ރާއްޖެ އައިސް އެތިބީ ގާތްގަނޑަކަށް 7 ގަޑިއިރު، 8 ގަޑިއިރުގެ ޓްރެވަލަށްފަހު އަރާމު ކުރަން ބޭނުންވާނެ. އެހެންނަމަވެސް، އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ޓީމަށް މަރުޙަބާ ކިޔަން. މީ ދިވެހިރާއްޖޭގެ ކުޅިވަރުގެ ތާރީޚުގަ ލިބުނު ވަރަށް ބޮޑު ފަޚުރަކާ ކާމިޔާބެއް. ޚާއްޞަކޮށް މިއަދު އަޅުގަނޑު ފަޚުރުވެރިވާ އުފާވާ އެއްކަމަކީ، ކުޅިވަރުގެ މައިދާނުގަ އަންހެނުން ހޯދަމުން ގެންދާ ކާމިޔާބު. އެގޮތުން މިއަދު ރާއްޖޭގެ ގައުމީ އަންހެން ޓޭބަލް ޓެނިސް ޓީމް ތި ހޯދި ކާމިޔާބަކީ ރަން އަކުރުން ފެވިގެންދާނެ ކާމިޔާބު. އާދެ، ތިކުދިން ތި ދައްކާދިނީ އަޅުގަނޑުމެންނަށް ކުޅިވަރުގެ މައިދާނުގަ މިއަށްވުރެ މާ އަވަހަށް، މާ ބޮޑެތި ކާމިޔާބުތައް ހާސިލު ކުރެވޭނެ ކަމުގެ އުއްމީދާ ޔަގީންކަން. މިއަދު އަޅުގަނޑުމެންނަށް އައިސް މި ތިބެވުނީ މި ސަރަހައްދު ކަޑައްތުކޮށް މިއަށްވުރެ މާ ދުރުގަ. އަޅުގަނޑުމެންގެ ކާމިޔާބުތައް ކުރިން ފެންނަމުން ދިޔައީ މި ރީޖަންގެ ބައެއް ކުޅިވަރުތަކުގަ. އެހެންނަމަވެސް، އޭގެ ދުރަށް ގޮސް މިއަދު ބްރޯންޒް މެޑަލް ޓީޓީ ޓީމުން ހޯދައިގެން ތިޔައީ އިސްލާމިކް ސޮލިޑަރިޓީ ގޭމްސްގަ ގާތްގަނޑަކަށް 57 ގައުމާ ވާދަކޮށްގެން. މީ އަޅުގަނޑު ކުރިން ވެސް މި ދެންނެވި ފަދައިން ރާއްޖޭގެ ކުޅިވަރަށް ލިބުނު އުފާވެރި، ފަޚުރުވެރިވުން ހައްގު ދުވަހެއް. އާދެ، ބައިނަލްއަގްވާމީ މައިދާނުގަ ކާމިޔާބުތަކެއް ހޯދާ ކަމަށް ވަންޏާ ކުރަންޖެހޭ ވަރަށް ގިނަ ކަންތައްތަކެއް ހުރޭ. އަޅުގަނޑުމެން ކޮށްދޭންޖެހޭ، ކުޅުންތެރިންނަށް ކޮށްދޭންޖެހޭ ބައިވަރު ކަންތައްތަކެއް އެބަހުރި. އެގޮތުން ރަނގަޅު ޓްރޭނިން ލިބޭނެ ފެސިލިޓީސްތަކެއް އަޅުގަނޑުމެން އެބަ ހޯދަދޭންޖެހޭ. ޓްރޭން ކޮށްދޭނެ ރަނގަޅު ކޯޗުން އެބަ ހޯދަދޭންޖެހޭ. މެންޓަލީ، ފިޒިކަލީ ކުޅުންތެރިން އެބަ ތައްޔާރު ކޮށްދޭންޖެހޭ. އަދި ބައިނަލްއަގްވާމީ ފެންވަރުގަ އެކުދިންނަށް ބައިވެރިވެ، އެއްފެންވަރެއްގަ ވާދަކުރެވޭނެ ގޮތްތަކެއް އަޅުގަނޑުމެން އެބަ ހޯދަދޭންޖެހޭ. އެއީ ބައިނަލްއަގްވާމީ ފެންވަރުގަ ކާމިޔާބެއް ހޯދަން ބޭނުން ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ކުރަންޖެހޭނެ ކަންތައްތައް. ދެންމެ މިނިސްޓަރ މަހުލޫފް ވިދާޅުވި ފަދައިން އަޅުގަނޑުމެން މި ގެންދަނީ ސަރުކާރުގެ ފުދުންތެރިކަން ހުރި މިންވަރަކުން ހުރިހާ ކުޅިވަރަކަށް، ޓޭބަލް ޓެނިހާ، ފުޓްބޯޅަޔާ، ވޮލީއާ، އަދި ބީޗް ވޮލީ ކަމަށްވިޔަސް، އަދި ސީ ސްޕޯޓްސް ކަމަށްވިޔަސް، ބޯޑިން، ސާފިންއާ، އެހެން ގޮސް އެ ހުރިހާ ކުޅިވަރަކަށް ވެސް ވެދެވެން ހުރި ހުރިހާ އެހީތެރިކަމެއް ވެދެމުން. އަދި އެކަންތައްތައް ކޮށްދެމުން ދާއިރުގަ ދެންމެ ޝިއުރީ އެ ވިދާޅުވި ފަދައިން އެބަ ޖެހޭ މުޅި ރާއްޖެއަށް މި ފެތުރެން. ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އެބަ ތިބި ވަރަށް ހުނަރުވެރި ކުޅުންތެރިން. އެތްލީޓުންނަށް ބެއްޔަސް، ވޮލީއަށް ބެއްޔަސް، ޓޭބަލް ޓެނިހަށް ބެއްޔަސް، އަޅުމެންނަށް ފެނިގެން އެބަދޭ. ބޭނުންވަނީ އެ ކުދިންގެ ހުނަރު ކުރިއެރުމަށް ފުރުސަތުތައް ހޯދާދޭން. އެ ތިބި ތަނެއްގަ ތިބެ، ޓްރޭނިން ލިބި، މުބާރާތްތަކުގަ ބައިވެރިވެވޭނެ ގޮތް ހޯދާދޭން. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މިގެންދަނީ އެކަންތައްތައް ކޮށްދެމުން. އަޅުގަނޑުމެން މި ހޯދާ ކާމިޔާބުތަކުގެ ފަހަތުގަ ދެންމެ ރަފާއިސް ވިދާޅުވި ފަދައިން ބައިވަރު ބަޔަކު އެބަ އިންވޯލްވް. ޓްރޭން ކުރާ ފަރާތްތައް އަދި ޚާއްޞަކޮށް ބެލެނިވެރިންނާ މައިންބަފައިން އެވާ ގުރުބާނީ އެއީ އެންމެ މުހިއްމު އެއްބައި. މިއަދު މިހިސާބަށް ޓޭބަލް ޓެނިސް ޓީމަށް އާދެވިފަ އެ ތިބީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އެންމެ މުހިއްމު ސަބަބަކީ އެކުދިންގެ ބެލެނިވެރިންނާ މައިންބަފައިން އެކުދިންނަށް އެ ފޯރުކޮށްދިން ފުރުސަތު. އެކަމަށްޓަކާ އެންމެ ބޮޑަށް އަޅުގަނޑު މިއަދު ޝުކުރު އަދާކުރަން ބޭނުންވާ ބަޔަކީ ކުޅުންތެރިންގެ މައިންބަފައިންނާ ބެލެނިވެރިން. ވަގުތު ހޭދަކޮށް، ޓްރޭނިންއަށް ބޭނުންވާ ސާމާނު ހޯދަދީ، ހިތްވަރުދީ، މުބާރާތް ބާއްވާ ތަނަށް ގޮސް އެކަމުގަ އަމަލީ ގޮތުން ބައިވެރިވެ އެ ކޮށްދޭ ކަންތައްތަކަކީ އަޅުމެންނަށް މިއަދު މިލިބެންދާ ކާމިޔާބީގެ އެންމެ ބޮޑު އެއް ސަބަބު. ބައިނަލްއަޤްވާމީ މުބާރާތެއްގަ ތިކުދިން ބައިވެރިވެ ތި ހޯދާ ކާމިޔާބުތަކުގަ އަދި އިތުރު ފައިދާތަކެއް އެބަހުރި. ރާއްޖެ އިތުރަށް ބައިނަލްއަޤްވާމީ ދުނިޔޭގަ މަޝްހޫރުވުމާ، ތައާރަފްވުމާ، ރާއްޖެއާ ދޭތެރޭގަ މީހުން ދެކޭ ގޮތް ބަދަލުވެގެން އެބަދޭ. އަޅުގަނޑަށް ބައްދަލުވީ މީގެ ކުޑަދުވަސްކޮޅެއް ކުރިން ކްރިކެޓް ކުޅުންތެރިއެއް، ބްރެން ލާރާ. ދުނިޔޭގަ އުފެދުނު އެންމެ މޮޅު އެއް ކްރިކެޓް ކުޅުންތެރިޔާ. މިހާރު ދެން ރިޓަޔަރ ކޮށްފަ ހުރީ. އެހެންނަމަވެސް އަދިވެސް ހަމަ އަޅުގަނޑު ކައިރީގަ ދެން މި ކްރިކެޓް ކުޅޭ މީހުން އައި ހޭންޑް ކޯޑިނޭޝަނަށް އެ ޓީޓީއަކީ އެ ކުޅޭ އެއްޗެއް. އަޅުގަނޑު ހިތުން ކްރިކެޓް ކުޅޭ މީހުންނަށް އެނގޭނެ އެންމެ ބޮޑަށް އެމީހުން ކުރާނެ އެއްކަންތައް. ބުނި ރާއްޖޭގެ ހުރޭ ދޯއޭ ވަރަށް މޮޅު ކުޅުންތެރި. ދީމާގެ ވާހަކަ ބުނެލި. އަޅުގަނޑު ހިތުން އެއީ ރާއްޖޭގެ ކުޅުންތެރިންނާ ދޭތެރޭގަ މިހާރު ދުނިޔޭގަ ޝައުގުވެރިކަމާ ހޭލުންތެރިކަން ރާއްޖެ އެނގޭ މިންވަރު ފެނިގެން އެދަނީ. އެއީ އަޅުގަނޑުމެން ބޭރުގަ މި ހޯދާ ކާމިޔާބުތަކާ ބައިވެރިވާ ބައިވެރިވުމުގެ ސަބަބުން ލިބޭ ކުރިއެރުމެއް ކަމަށް އަޅުގަނޑު ދެނެ މި ދެކެނީ. އެހެންވީމަ، ތިކުދިން ރާއްޖޭން ބޭރަށް ގޮސް، ރާއްޖޭގެ ދިދަ ނެޝަނަލް ޓީމުގަ އެ އުފުލާ އެ ކުރާ މަސައްކަތަކީ ހަމައެކަނި ކުޅިވަރުގެ މައިދާނުގަ ރާއްޖެއަށް ލިބޭ ރީތި ނަމެއް ނޫން. އޭގެ އިތުރަށް މުޅި ދުނިޔެއަށް ރާއްޖެ އެބަ ހުޅުވިގެން ދޭ. ރާއްޖެއާ ދޭތެރޭގަ ބައިނަލްއަޤްވާމީ މައިދާނުގަ ދެކޭ ގޮތް ބަދަލުވެ، ރާއްޖެއާ ދޭތެރޭގަ ރާއްޖެ ޕްރޮމޯޓްވެ، ރާއްޖެއަށް އަންނަން ބޭނުންވާ މީހުން އިތުރުވެގެން އެބަދޭ. އެހެންވީމަ، މިހިރީ ކުޅިވަރާ ގުޅިގެން އިތުރަށް އަޅުގަނޑުމެންނަށް ލިބިގެންދާ ފައިދާތަކެއް. އިރާދަކުރެއްވިއްޔާ، މި ސަރުކާރުން، އަޅުގަނޑުމެން ސަރުކާރުން ކުޅިވަރު ކުރިއެރުމަށްޓަކާ މިހާރަށްވުރެ އިތުރު ގޮތްތައް ހޯދަދޭނަ. އަދި ޚާއްޞަކޮށް ކުރިއަށް މިއަރާ ކުޅިވަރުތަކަށް އަޅުގަނޑުމެންނަށް އިތުރު ފުރުސަތުތައް ހޯދަދޭނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު އަރުވާ. އާދެ، މިއަދު އަޅުމެންނާ އެކީގަ އެބަ ތިބި ފިރިހެން ޓީމް ވެސް. އަޅުގަނޑު ހިތުން ފުރުސަތު އެބައޮތް އަޅުމެންގެ ޕްރެކްޓިސްތަކާ ޓްރޭނިންއާ ކުރިއަށް ގެންދަންވީ. އަޅުމެން މިތިބީ ހަމަ އެހީތެރިކަން ފޯރުކޮށްދޭ. އަޅުގަނޑު ހިތުން ކުރިއަށް އޮތްތަނުގަ މިއަދު މި ލިބުނު ކާމިޔާބާ އަލީގަ މާ ފުރިހަމަ ކާމިޔާބެއް ކުރިއަށް އޮތް މުބާރާތްތަކުގަ އަޅުމެންނަށް ލިބިގެން ދޭނެ. ލިބިގެން ދާނެ. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނަން. ކުރިން ވެސް ދެންނެވި ފަދައިން ވަރަށް ދިގު ދަތުރަކަށް ފަހު ހުރިހާ ކުދިން އައިސް ތިބި އަރާމު ކުރުމަށްފަހުގަ ކިޔެވުމާ ކުޅިވަރާ އެކީގަ އަނެއްކާވެސް ފަށާންނަންވީ. ހުރިހާ ކުދިންނަށް ވަރަށް ބޮޑަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ކިޔަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.